आज आम्ही खाऊ मुडकी आई तू मुडकी नाही का सासा इकडे काय होतो टाकिया आधी टाकिया अरे लंका उड़ा लूना जो आया ना ले कमी तो बोल क्यों जी मामा मामा এই লুন্ডা পকানা আছে লুন্ডা সাদা লুন্ডা পকাটা সাদা মুড়কি হ্যালো লুন্ডা পকানা দিও লুন্ডা পকানা সাদা মুড়কি খাওতে ফুল লকডাউন রে পকাই দউছি না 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 একটু ভিডিওটা ধর ভিডিওটা